안녕하세요. 유럽 여행 중인 란소영입니다. 저는 지금 이탈리아에 있는데요. 스위스 당일치기 여행을 가려고 합니다. 바로 스위스의 4대 특급 열차 중 하나, 베르니나 특급 열차입니다. 이게 티라노에서 생모리츠까지 2시간 동안 연결되는 기차예요. 제가 같이 기차 탄 느낌으로 예쁜 풍경 다 보여드릴게요. 열차를 타러 왔습니다. 열차에 탑승했습니다. 여기는 스위스예요. 풍경이 진짜 말도 안 돼요. 와. 엄청 예쁘네요. 풍경 너무 예쁘죠? TV 하나 있다면 이렇게 창문이 이렇게 반만 내려가요. 그래서 여기서 찍으면 안 찍히니까 이렇게 올라가서 이렇게 살짝 창밖을 내보면서 타면 진짜 시원해요. 조심하면 그렇게 위험하지 않습니다. 네, 저번 주에 어떤 사람이 핸드폰 떨어뜨렸대요. 그건 조심하셔야 합니다. 진짜 높이 올라왔어요. 이제 산이 많이 보여요. 돌산. 여기서 트레킹하면 살아 돌아올 수 있을까요? 사람들이 자전거를 타고 있어요. 우와. 근데 진짜 재밌겠다. 완전 대자연이야. 곧 끝날 것 같아서 아쉬워요. 생모리츠에 도착했습니다. 스위스의 자연은 진짜 최고예요. 끝! 너무 재밌었어요. 진짜 잊지 못할 2시간이었습니다. 베르니나 특급 열차 타고 보는 스위스 풍경 어떠셨나요? 2시간이 너무 금방 지나가 버린 것 같아서 아쉬워요. 기회가 된다면 꼭 다시 스위스에 방문해서 그때는 더 길게 스위스 풍경을 즐기고 싶어요. 왕복으로. 란소영의 다음 여행지는 어디일까요? 궁금하시다면 란소영 유튜브 좋아요랑 구독 부탁드리고요. 다음 여행지에서 또 만나요. 안녕!